అన్నారు నీ పిత్తన రావనట్టు ఇంతమంది కుక్కలు కావన్నా చూడే చూడన్నా పిల్ల ఏంది పిల్లే అనవచ్చువా పిల్ల చూడిగా పిల్లే అంటే నీకు నెరికేనా దొరసారి గర్భణ కొడుకు పుట్టింది అనుకో వాని ఏలే అంకర్ ఉండని కాలే అంకర్ ఉండని ఇక అవతల వాడిని ఉట్కత్త సూరమ్మ ఇక అంటే దొరసారి గర్భణ కొడుకు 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 అందరు చెప్పుకుంటుంది ఘనంగా డబ్బన బిడ్డ పుట్టింది అనుకో అంటే తీర్చుకోవాలని చెప్తారు అంతే కదా ఇక పాపం అయితే ముఖం అంతా తొక్కుచిపోయి పెడతారు అంటే పాపం కాదు ఆడవాళ్ళ మరి ఎందుకంటే నా కొడుకు అన్న వచ్చింది 70,000 లక్షలు ఎత్తుపోతుంది పోరాడు దొరసారి కరమన మళ్ళా బిడ్డ జన్మ పెడతారే ఆ దాటి బిడ్డల ధర్మ కథలు తన చూసినామమ్మా చాలా రేవులకు వెళ్ళిపోయి గడిపెడి తానబోతామా దాటి బిడ్డల ధర్మ కథలు కాదు బిడ్డకు తాన పోతే తల్లికి తాన పోతేనే అమ్మా పొడిపత్రం ఎరనాడు కట్టినాడు కళ్ళు గిర్రున్న బాబలంటారా పాపి గర్భాన్ని చూసినవా ఇది వరకే ఇద్దరు బిడ్డలు అంటే మళ్ళా బిడ్డ జన్మ పెట్టిందమ్మా దాటి వాళ్ళు వచ్చి అమ్మ దొరసాని నీలావతి నువ్వు కొడుకు పుడతాడని కొన్నంత ఆశతోని ఉన్నావా నీ గర్భాన మళ్ళా బిడ్డ పుట్టిందని ఆ తల్లి చేతికిచ్చిండే అవ్వా బిడ్డనెత్తుకున్నది ఆ తల్లి నీలవతి దేవిరా నాకు ఇద్దరు బిడ్డల తోడి మళ్ళా ఆడవిల్ల పుట్టిందే అవ్వా దేవుడ నీ మీద మనవయ్యా దేవుడ నీ మీద మనవయ్యా దేవుడ నీ మీద దొమ్మయ్యా పుడతడాని కాదు ఓ నాయనా కొన్నంత ఆశతోని నేనుంటెనా మళ్ళా బిడ్డ నోడి గడితివి భగవంతుడా దేవుడా కూడుదడానికి కొన్నంత ఆశతోని ఉంటే ఇలా ఇద్దరు బిడ్డల తోడా మళ్ళా బిడ్డనిచ్చిన వారయ్యా అయ్యా దేవుడ నీ మీద మన్ను మనవయ్యా వల్ల కూర భగవంతుడా గుడిగుండ వల్ల కూర భగవంతుడా పక్క నీ గుళ్ళు ఓ దేవుడు
ఒక్క బిడ్డ నీ బిడ్డను దాదుకుంటున్నా అమ్మా నాకు ఇద్దరు బిడ్డల తోడా కొడుకు పుడతాడని ఆశపడితే నాకు మళ్ళా బిడ్డ పుట్టిందే అమ్మా ఆడవిల్లాలతోటి ఆడవిల్లలతోటి అమ్మా ఏగిలేస్తే పొట్టు లేకపోతే బాధే ఆడపిల్లలకు బట్ట లేకుండా బాధే అవ్వా అయ్యా అన్ని బాధాల కంటే ఓ దేవుడా చిన్నాడు పెద్ద బాధ ఆడపిల్లలతోటి అవ్వా పెళ్లి చేసినాడు పెద్ద బాధ ఈ ఆడపిల్లలు పాడువాడలే అవ్వా నా గర్భవాసవన్ను ముగ్గురు బిడ్డలు ఎందుకు పుట్టిందరా ఆడపిల్లలతోటి అవ్వో నాకు ఎన్నడు తెల్లారాలే ఎన్నడు పొద్దు కాలే పొద్దు కొడిచిన కాడ నేను ఉన్నావా రేపు రేపటి కల్లా నా పెద్ద బిడ్డ పెళ్లి చేస్తా పెద్ద బిడ్డ పెళ్లి చేస్తా పెద్ద బిడ్డ అత్తగారింటికి పోతే ఆ బిడ్డకు అక్కడ కాలు పెళ్ళ తీయాలి కాలు పెళ్ళ తీసే లోపల రెండో బిడ్డ పెళ్లికి ఎదుగుతుంది ఈ రెండో బిడ్డకు పెళ్లి చేయాలి రెండో బిడ్డకు పెళ్లి చేసినాక కానుపు కత్తది ఆ మూడో బిడ్డ మళ్ళా బిడ్డ పెళ్లికి ఎదుగుతుంది ఆ రెండో బిడ్డ కాను పెళ్ళ తీయాలి అవ్వా ఈ మూడో బిడ్డ పెళ్లి చేసినాక అత్తగారి ఇంటికి పోయినాకనే అవ్వా అవ్వా ఎవరి ఇళ్ళ కాదు ఓ దేవుడా ఉంటే కాదు భగవంతుడా అంకంత ఇంటి లోపల ఓ దేవుడా చిన్నవా అనేటోళ్ళు ఉండరు ఉన్నవా నాయన అనేటోళ్ళు ఉండరవ్వా ఆడి పిల్లలు పాడవాడ నా గర్భారా ఎందుకు పుట్టిర్రే అవ్వా అయ్యాగా తల్లి నీలమాతి ఓ దేవుడా ఆడపిల్లలు పాడవాడ నా గర్భాలు ఎందుకు పుట్టిరని కరి 7 వేడల్ల గలగల కన్నీరు ఇంత ఉన్నదే కన్న తల్లి నీలమది జీవిడు ఆ పుట్టిన బిడ్డను ధరణి పైన పారేసింది ఆ బిడ్డకు పాలిస్తలేదు ఈ బిడ్డలు పాడవాడ ఏ బాయిలెత్తు నేను బాగా మాపుకుంది ఏ సిర్లెత్తు జరగా తినన్నది అవ్వా ఆడపిల్లలతో ఎన్నడు వెళ్ళారాలే నాకెన్నడు పొద్దు కానీ దేవుడా నీ మీద మన్ను పోయారా నాకు ఇదివరకే 2 బిడ్డలు ఇస్తున్నామంట మళ్ళీ బిడ్డలు ఎందుకు ఇస్తున్నామని కన్నతల నీలమది కలకల కన్నది తల్లి అవ్వా కన్నతల్లి ఏడవంగా 10 పిల్లలకు పాలు తెలియదు ఇంటిలోనే నీలమది ఏడవంగా 1 గంట యాళ్లకు బడికి పోయిన 2 బిడ్డలకు అప్పుడే ఇంటికి వచ్చిండ్రే తర్వాత వేడుకత తర్వాత అన్న తల్లి అన్నమాట విన్ననే అమ్మా తర్వాత కన్న తల్లి అన్నమాట విన్నరు చెల్లే ఆ దేవుడు పాడుబడా మన ఇవరికి 2 వాడల్లే చెల్లరు మన తోడ తమ్ముడు పుడతాడు మన ఒకరి బాధ కొడుకు పుడతాడని అవ్వయ్యకుండా ఆశపడితే ఆ దేవుడు పాడువాడా 2 తోడ మళ్ళా విడిచిన్నాడ చెల్లెలే మనంగవ్వయ్యేమంటుంది ఈ బిడ్డలు పాడువాడా నేను ఏ బాయిలు ఎత్తు నేను బాధ బాపుకుందు నేను ఏ చెర్లెత్తు జరబాబుని అంటుంది మన అబ్బాయిలు ఎదురెందుకు చెల్లే అయ్యా మన పుడిక పాట పాడా మీద ఉండవతే నా చెల్లెలా మీద మన్ను
నా పిల్లలా ఈ బాధపాడువాడా నా చెల్లెలా ఈ బిడ్డలు వాడు ఆడోళ్ళు ముట్టుడు తప్పంటుంది మన పుట్టి అమ్మకు బాగా ఎందుకే చెల్లి మన బాయి లేచినందుకే చెల్లు మన లేచినందుకు మనం దంట పట్టుకోని తెల్లేనా ఏదన్న బైరవాడి నా చెల్లెలా బాధవాపుదామే నా చెల్లెలా ఇద్దరు పిల్లలమ్మ ఓ దేవుడా తరవాయ దాటబోతా ఉండరమ్మా అక్కన ఎక్కరాలే నాయక్క బాధలైతే ఉంది నాయక్క పేరు లోతున పడుతున్నాయా ఎంత వేళ్ళు నీళ్ళున్నాయమ్మా అక్క లోత పేగులు లోతున పడుతున్నాయక్క పెద్ద పేగులు బెంగ తీలుతున్నాయక్క నాకైతే ఉంది నాయక్క గట్టుగాల అనేది కనబడతాయి అక్క గుట్టలుగాల అనేది కనబడతాయి అక్క అక్క కడుపుల బాధ కాదు నాయక్క వారికి కనబడది నాయక్క తిన్నాక మన వల్ల చచ్చిపోయా అన్నం తిన్నాక మనం చచ్చిపోరా బడికి పోయి చిన్నమైన దిక్కు పడతాను పెద్దలు బెంగటించండి అక్కడ ఆకలైతుంది కుక్కడంతా అన్నం తిన్నాక మనం చచ్చిపోదామంటావ చెల్లి నమ్ముబాడువాడా నా చెల్లెలా అచ్చబెల్లు ఎందుకు నా చెల్లెలంగా అచ్చబెల్ల కన్ను ఎందుకు నా చెల్లెలు తెల్లని ఎవరు ఉద్ధరించవు పక్కనకు అక్కలేదు అంటున్నావు పక్కనలో కక్కడందుకే చెల్లి అన్నం తిరిగి ఎవరు ఉద్ధరించవు అన్నం పాడుబడ చెల్లి అమ్మన్న మాటలంటే నా చెల్లెలు పోతుంది నా చెల్లెలు మనకన్ను వద్దు చెల్లె నా చెల్లెలు వద్దు చెల్లె నా చెల్లెలా మనము చచ్చిపోదామమ్మా నా చెల్లెలా పట్టుకున్నారమ్మా గా పిల్లలు దాటబట్టి వాడు చచ్చిపోతే నా చెల్లెలా మన కల్లాగా నరాదు ఒక్కసారి వెనక మరి నా చెల్లెలా గమ్ముదూడే నా చెల్లెలు పట్టుకున్నారమ్మా నా పిల్లలా
చెల్లెలా చచ్చిపోదామమ్మ నా చెల్లెలా చచ్చిపోదాము రావే నా చెల్లెలా చచ్చిపోదాము రావే నా చెల్లెలా చచ్చిపోదాము రావే నా చెల్లెలా చచ్చిపోదాము రావే నా చెల్లెలా చచ్చిపోదామని అక్క బాయిలో కుదుదంటే బాయి గడ్డ మీద చెల్లే అక్కతోటి ఏ మాట అంటారా అక్క ఇవాళ చూడు మన మాటలు చూసినాం మనం బాయిలో పడదాం అంటున్నాం అక్క అక్క మనం బాయిలో పడదాం సరే అక్క మనం సచ్చటంలో దత్తం కానీ అమ్మను పక్కలేసుకొని దావాతే ఎందుకంటే చూసినావా ఈ బిడ్డల వీణ మన బిడ్డల వీణ దుమ్ము బిడ్డలు పాడు వాడ బిడ్డలు చెర్లయ్య బిడ్డలు దావు కొట్టాలి మన అవ్వ మాటలు అంటే మనం ఈ బాయిలో పడతాం అక్క రేపటికల్లా చూసినాం మన బాపి ఇలా కచ్చిరి పోయి ఇంటికి పోయినాక బామా మన బిడ్డ ఉన్నది మన పెద్ద బిడ్డ లేరే అని అడిగితే ఏమోనయ్యా నాకు తెలియదు అంటే మన బాబు చూసినావు బాయి బందరు ఎక్కడ తిరిగినా కానీ మనం ఎక్కడ దొరకపోతే ఈ బాయిలో తేరాడినప్పుడు నువ్వు ఏ మాట అంటే చూసినావు ఇలా బిడ్డలు పోయి చూసినావు బాయిలో పడ్డరా అని మన బాబు చూసినావా మన అవ్వను కొట్టవచ్చు తిట్టవచ్చు సచ్చటంలో అర్థం కాని అక్క బాబుని పక్కలేసుకొని రావద్దు ఇదే తోమంట చూసినావు మన బాబు వస్తాడు బాబు వచ్చినాక ఆయన ఇట్లా అన్నాయిరా బాబు మీ అడవిలో ఉంటుడు తప్పట నాయన అని మా అవ్వనే బాబు అడవిలో పాడువాడు నువ్వు కూడా అంటే బాబు ఈ బయట పడి చద్దామని బాబుతో ఒక మాట చెప్పి చద్దాం అక్క మన పక్కన మన అవ్వన్నట్టు మన బాబు కూడా ఒక్క మాట అంటే అప్పుడు బయట పడి చచ్చిపోదాము చెల్లెలు ఎంత పెద్ద గురం ఎంత పెద్ద జ్ఞానం కాదు చెల్లెలు ఇద్దరు పిల్లలు బయట ఓట్ల పుడతారు పిల్లలు బయకాడు ఉన్నారు అక్కడ నీలవతికి మరి బిడ్డలు వచ్చిందరికెళ్ళి బయలుపడి చచ్చిపోతాం